τη κοριτσιόν το σκόλιον. Και δε μαμπολά ημέρας και το σκόλιον τη κιούμις χανάς ετελέθεν. Έχτισαν έναν έμορφον σκόλιον. Ο ήλεν όλον την ημέραν απέσεντούνε. Ούλε σεμέν και ευτοχοί εδέκαν παράες να χτίεται. Οι γεροντάες εθέλναν να πάνε μόνον τα γούρε να μαθάνε γράμματα. Ο Μουχτάρ τσάμαν τη χωρί, πάτε σε πουδά, να πάνε και τα κορίτσε. Πασκήμ τα κορίτσε εν καθέτερα σαγούρε, είπεν. Ο Λόσατ εδέβεν, εχόρτσαν έναν οτάν για τα κορίτσε. Εΐν και θέλναν, έλεαν. Γιατί να μαθίζουμε γράμματα σα κορίτσε μου, για να γράφουνε χαρτί τσινουσαλούσατουν. Ο Λόσατουν και δέβεν και τα κορίτσε κάναν 10, επέναν κάθαν ημέραν στο σκόλιον. Τα χούλνα του έκοφτεν.